অনো মনো কয় চুল ফালায়। ভাই, কিতা চুল ফালাইল যাইবো নি? জি অয় ভাই, ফালাইল যাইবো, বউক্কা। অয়, অয়, বইয়ার, তুমার চেয়ার শক্ত না লরম বা? বাক্কা লরম আছে তো দেখিয়ার। যাই হোক, সবরে গিয়া কইমু, আমি ফোমো বইয়া চুল ফালাইছি। সারা জীবন তখতাত বইয়া চুল ফালাইলাম, এখন দেখো ফোমো বইয়া চুল ফালাইলাম। ইখান কিতা বা, গলাত ফাঁস লাগিয়া মারাইলিতুন না কিতা? যাই হোক, কাস্টমারটা বড় ভালা মানুষ। ইগে কিতা বা ফাঁস লাগিয়া মারিলার, ইগে কিতা আগে টেকা উকা পাইতো নি আমার গেছে না কিতা? ভাই, আপনে চুল ফালাইবা কিলা? ও, আমি কিলা চুল ফালাইমু? ও বা, একটা কথা কইয়ার, তুমি কিতা কুনুদিন মরিচ খেত আর মুলা খেত করছলায় নি? ই কিতা কইন ভাই, আপনে চুল ফালানিত আইছইন, আপনে আমার খেতর মাত মাতইন কেনে? আমি চুল কাটাতউ আইছি, আর আমি তুমারে কাটিংর কথা কইরাম। আমার অউ যে চুলর অউ সাইড দেখরায় নি, অউ সাইডে সুন্দর করি একটা জাগা খালি রাখবায়, যে বাটে আমি মুলা খেত করতে পারি, আর অউ সাইডে তুমি একটু জাগা রাখবায়, মরিচ খেত করতে পারি। ও বা ভাই, এই যে কাটিংর কথা কইরায়, ই কাটিংর চুল আমি জীবনেও ফালাইছি না। তুমি এক কাম করো ভাই, আমার দোকান থাকি বারইয়া গিয়া অন্য দোকানো গিয়া চুলটা কাটো ভাই। আমার দোকান থাকি বারো, বারো। জীবনে বউত মানষর চুল ফালাইছি, ইলা কাস্টমার আমার জীবনেও পাইছি না।